ธรรมดาคนเฮาบ่มีความผิด บ่มีดอก ผิดมากๆ เกินที่พวกเฮาสิคาดคิดว่า เจ้าซั่ว ตาเฮาเห็นว่า ตาเฮาเห็นคนผู้นั้น โอ้ย ฆ่าคนมา 30,000 คน เป็นซั่น เฮาสิตัดสินเขาแล้วว่าตกนรกแน่นอน บักอันนี้ แม่นบ่ล่ะ นั่นแหล้ว นายจารุคาต ว่าจิตสุดท้ายลาวฟังธรรมพระสารีบุตร ลาวก็หายใจไปพร้อมกับพระสารีบุตร บรรลุอรหันต์เฉยเด้นะ ธรรมดาบ่ สันตติอำมาตย์ โอ้ย ยังบ่ได้ฝึกหยังเลย อันนั้น หลายกว่านายจารุคาตในการฆ่าคนมัน เป็นแสนไหม ฟังธรรมพุทธเจ้าสี่ข้อหนึ่ง บรรลุอรหันต์ แน่ นั่นแหละ นี่เว้าให้เกิดกำลังใจเด้อ สำหรับคนที่เคยมีความผิดมาแล้ว ถ้าพวกเจ้าคิดไปเมื่อไหร่ หวั่นวิตกเมื่อนั้น กังวลเมื่อนั้น อยากว่าล่ะ ถ้าบ่คิดไปแล้วก็มันบ่มีหยังเป็นหยังเด้อล่ะเนาะ นั่นแหละ การสิตัดกรรมเก่า การสิแก้กรรมเก่า ก็คืออย่านำเรื่องเก่าๆ มาคิดเท่านั้นหนึ่งเด้อล่ะ และเพิ่นถึงมีเครื่องให้พวกเฮา เป็นเครื่องหลอกความคิดบ่ให้มันคิดไป คือลมหายใจ หลายโพด ถ้าเรื่องผู้หญิง โอ้ย ร้อยผัวพันผัวพุ้นตั๊ว โสเภณีบรรลุธรรมมันก็เลย แม่นบ่ซั่น ต้องตกใจดอก แท้งลูกเยอะแยะ จั่งซั่นแหล้ว นี่ให้กำลังใจ จั่งซั่น พ่อแม่ฆ่าลูกบ่เป็นหยังเด้ แต่ว่าถ้าลูกฆ่าพ่อแม่นี่ เป็นอนันตริยกรรมเด้ เข้าใจบ่ล่ะ เพราะฉะนั้นลูกผู้ใดติดยาบงยาบ้า ฆ่ามันก่อนเด้อ อย่ามันฆ่าเด้อ เจ้าฮักมัน แม่นบ่ซั่น ถ้าพวกเจ้าฮักลูกพวกเจ้านั่น ถ้ามันเป็นจั่งซั่น อย่ามันฆ่าเจ้าของเด้อ สิเป็นอนันตริยกรรม เฮาก็ฆ่ามันก่อนตั๊วเนาะ อีหลีนั่นแหล้ว เว้ย บ่มีผู้ใดกล้าบอกแบบนี้เด้ ย้านคนบ่เคารพนับถือ ย้านบ่คนศรัทธา ย้านผิดศีล แม่นบ่ล่ะ นั่นแหละ นี่เป็นความจริงเด้ พวกเจ้าเอ๋ย นางอัมพาปาลีก็แท้งลูกหลายคน นั่นแหละ แล้วก็สิริมามื้อนี้ก็เหมือนกัน โอ้ย โสเภณีทั้งห้า ที่เขาเจ้ามีชื่อเสียงแน่ ก็ลืมชื่อเขาเจ้าแน่แล้วล่ะ ที่บ่เป็นแบบนั้นบ่มีจักคนเลยเนี่ย แต่ว่าเมื่อเปลี่ยนความคิด หันเข้ามาฟังธรรมได้ธรรมแล้ว เขาเจ้าคือบรรลุธรรมอยู่ จั่งซั่นแหละ นางอีกอันหนึ่งมันชื่อว่าจั่งใดดอก ที่ไปยั่วพระโมคคัลลา หังไปยั่วพระอรหันต์นำตัวนั้นเนาะ เบิดท่าสิแสดงแล้ว เมื่อยติ เกิดความละอายติ เพิ่นก็แสดงธรรมให้ฟัง นี่ สุดท้ายมาก็ไปบวช ก็บรรลุอรหันต์อยู่เด้ล่ะ แล้ว อันนี้ให้กำลังใจแนวทางเด้อ เว้นไว้แต่อนันตริยกรรมเท่านั้น ให้พวกเจ้าเฮ็ดหยังมาก็ซ่าง พวกเจ้าบรรลุได้เบิด ถ้าพวกเจ้าตั้งใจดีแล้ว เข้าใจบ่ล่ะ ฟังดีๆ โลดว่าเว้นไว้ คือเขาเจ้าเว้าเรื่องพระปาราชิก บวชใหม่บ่ได้ มันเป็นหยังสิบ่ได้ บวชได้คือเก่าหั่นแหละ บรรลุได้คือเก่าหั่นแหละ รู้จักบ่ล่ะ บ่กล้า มีผู้ใดกล้าตัดสินใจฟันธงลงแบบนี้เด้ ตุ๊ปั๊วแบบนี้เด้ ยังเกรงใจอันนั้นอันนี้อยู่ แม่นบ่ล่ะ บ่ได้เกรงใจเด้ นั่นแหละ เฮามันบ่อยากแสดงตนมันมาซื่อๆ มันสิเอาเป็นตัวอย่าง คนซุมื้อนี้มันมารยาหลาย มันมารยาหลายเนาะ มันสิทำท่าอันนั้นอันนี้มาแก้ตัว ถ้ามันเป็นความจริงสิเป็นอีหยัง แต่ยอมรับสารภาพว่าเฮ็ดอีหลี แน่ อ้าว พระสุทินพุทธเจ้าคือให้บวชซั่น อีกองค์หนึ่งคือว่าเขาขอลูก ขอผู้สืบสกุล ก็คือไปฟาดกันจนมีลูกพุ้น เพิ่นคือบ่ให้สึก แน่ ก็บ่ได้ห้ามว่าบ่ได้บรรลุมรรคผลเลย บรรลุคือเก่า แม่นบ่ซั่น ซั่นแหละ เว้าน้อยๆ เด้ ที่จริงลึกล้ำกว่านี้อีก มีเยอะ มีเยอะ อันนี้ ห้ามแต่อนันตริยกรรมนี่แหละ ก็ไปค้นเบิ่งเด้อในพระไตรปิฎก หรือนอกก็ได้ มาในที่ต่างๆ ก็มีเด้ นั่นแหละ เห็นว่า ที่ว่า ที่จริงที่ไปหาจับ ทางกฎหมายไปหาจับเขาเจ้าสึกจั่งซั่นจั่งซี้ คือบ่บวชให้เขาเจ้า พระผู้ใหญ่ ผู้ใหญ่อิหยังก็เลย อื้อๆ อะๆ ย้านแต่คนบ่เคารพนับถือหลาย เฮาบ่ได้มาหาเฮ็ดนำจั่งซั้นเด้ เฮาทำตามพุทธ พระธรรม พระวินัยนั่นเด้ล่ะ แม่นบ่ล่ะ นั่นแหละ มันสิเป็นอีหยัง คนเฮามันก็มีผิดพลาดได้ เอาโสเภณีนี่คือจั่งบรรลุได้จั่งซั้นเนาะ ฆ่าคนบักหลายๆ มันนั่งร้ายแรงกว่าไปหาประพฤติผิดในกามซั่นตั่ว แม่นบ่ ว่าแต่จะไปฆ่าพระอรหันต์ อนันตริยกรรม ทำร้ายพุทธเจ้า หรือฆ่าพุทธเจ้า พยายามฆ่าพุทธเจ้า ฆ่าพระอรหันต์ ฆ่าพ่อ ฆ่าแม่ สังฆเภท นี่จั่งบ่ได้ นอกนั้นได้เบิด ได้เบิด จั่งซั้นล่ะ